ތަރި ހަނދަށްވުރެ މާ ވިދާ އަލި މޫނު. بسم الله الرحمن الرحيم. ބިތުރުގާ ތިބެން ހެވި އަތުގާ ހިފަންހޭ. ސާފު ހިތާ ގުޅި ލާމެހިލާފަ. މި ހިތުން ޔާރާ ހިތާ ބީހެން ގަޔާވޭ. ރުޅިވެއި ދެކިލިވި ފިނިރޭގެ ހަނދާން. ވައުދެކޭ ބުނަން އެނގޭ ދެނަން ކިޔާނަމޭ. ތަރި ހަނދަށްވުރެ މާ ވިދާ އަލި މޫނެކޭ މޫނެކޭ. ފުއްދަދޭނެ ޔަގީން. އިހުސާސް ވަނީ ހިތުގެ އަރާމާއި ލޯތްބޭ. ބިހުންތަކުން ދެރޫހުގެ އާލާވި ލޯތްބޭ. މަރިޔަނބު ރަނގަޅު ނުވީމަ އަނބެއް އެހެން ހޯދުނީ. ވަރިކޮށްނުލާ މަރި ދެއަނބިންނެއް ހޯދުނީ. ފެނިފާ މަށަށް ބަލައޭ މިހާރު. ހާމަކުރަމޭ މަގޭ ހިތުގެ ހާލު އަހާށޭ. ލޯބިވެވިއްޖެ މަލާ، ޤަބޫލުކުރާށޭ، ލޯބިވެވިއްޖެ މަލާ. އަދިވެސް ސަމާސަތަ ކުރަން ވިތިހާ ލަހުން އައިސް. މިހާރު އަހަރެން މިތާ ހުންނަތާ ހާދަ އިރެއް ވެއްޖެ. ތިވަރަށް އިންތިޒާރު ކުރަން ޖައްސަން ހެޔޮވެސް ނުވާނެ. އަދި މިވީ އެންމެ 5 ވަރަކަށް ސިކުންތެއްނު. މައްސަލައެއް ނެތް، ލޯތްބަށްޓަކާ އެންމެ 5 ސިކުންތު މަޑުކޮށްލުން. ބުނާތީ އަޑުއަހަން މީހުން ލޯތްބަށްޓަކާ އެތައް އަހަރުތަކެއް ހޭދަކުރޭ. އަހަންނަށް ވަރަށް އުނދަގޫ ކަމެއް އިންތިޒާރު ކުރުމަކީ. ފަލާއަށް މިހާރު އަހަރެން ދަސްވެފައެއްނު ހުންނަން ޖެހޭނީ. ސޮރީ ޑާލިން. ދެން ނުވާނެ މިހެނެއް. ދެން އިންތިޒާރު ކުރާކަށް ނުވެސްދާނަމޭ. ދެން ހީލަބަލަ. އޭރުން އަހަރެން ވަރަށް އުފާވާނެ. އެ ނިމުނީތަ އަހަރެން ހިނިތުންވީމަ؟ މި ފިރިހެނުން އަބަދު އުޅެނީ މިހެން. ނުވިސްނާނެ އަންހެނުންނާ ދޭތެރޭ ވަރަކަށް. ކީއްވެތަ އަސްލު އެހެންވަނީ؟ ނުހާ ހާދަ ޅައޭ. އެންމެ ދުވަހެއްގެ ދެތިން ސިކުންތު ލަސްވީމަ ތިވަރަށް ޝަކުވާ ކުރާކަށް ނުވާނެ. ޝަކުވާ ކުރީމަ ލޯބި މަރުވެދާނެ. އޭރުން ކިހިނެއްތަ ނުހާ އުޅޭނީ؟ ޝަކުވާ ވެސް ކުރެވޭނެ މިހެން ވީމަ. ފަލާއަށް މިހާރު އެނގޭނެ. އަހަންނަށް އެންމެ ސިކުންތެއް ވެސް ހީވަނީ އެތައް އަހަރުތަކެއްހެން. އަހަރެން ހާދަ ލޯބިވެޔޭ ފަލާ ދެކެ. އަދި އެނގޭނެ ލޯބި ތިވާ ވަރެއް ވެސް. ހިނގާ ދާން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހާ، ފަލާ ދޯ؟ އާދެ އިށީންނަން. ކޮބާތަ ނުހާ؟ ވަރަށް ގުޅައިފީމޭ. އެކަމަކު ނުނަގާ ފޯނެއް. އެހެންވެ، ކިހިނެއްތޯ ވީ ބަލަންވެގެން މިއައީ. ކުޑަކޮށް ބޮލުގަ ރިއްސައޭ ކިޔާފަ ދެންމެ ހަމަ ކޮޓަރިއަށް ވަނީ. ދޭބަ ބަލާލަން. ނުހާ، ނިދަނީތަ؟ ތެދުވެބަ ދެން. ނުހާ، ބަލީމަ ޖެހޭނެ ބޭސް ކާން. އެހެންނޫނީ ރަނގަޅެއް ނުވާނު. ތިވަރަށް ނުގޮވިޔަސް އަހަންނަށް އަޑުއިވެޔޭ. އަހަރެން މިއޮތީ ހޭލާ. ފަލާ މި ކޮޓަރި ވަންއިރުވެސް އަހަރެން އޮތީ ހޭލާ. މިހާރު ބޮލުގަ ނުރިއްސާ، ބޭހެއް ނުކާނަން. ނުހާގެ މަންމަ ބުނި ނުހާ ބޮލުގަ ރިއްސާތީ ނިދަންށޭ ދިޔައީ. އެކަމަކު ނުހާ ތިބުނީ ބޮލަކު ނުރިއްސައޭ. ކީއްވެތަ ވަރަށް ފޯނު ކުރީމަ ފޯނު ނުނެގީ؟ ފޯނު ސައިލެންޓަށް ލާފަ ޗާޖަށް ޖަހާފަ އޮންނާނެ. އަސްލު މިރޭ މަ ބޭނުން ކަންތައް ވެއްޖެ. އެ އަނެއްކާ ކޮން ކަމެއް؟ އާ ކަމެއް ކުރެވުނީތަ؟ ނޫނީ ޗޮކްލެޓެއް ލިބުނީތަ؟ އަސްލު އަހަރެން ބައްޔެއް ނޫނޭ. އެއީ ފަލާ މިގެއަށް ގެންނަންވެގެން ޖެއްސި ގޭމެއް. ހިތަށް އަރާ. ހިތަށް އަރާ އެއްޗެއް ބުނެބަލަ. ހިތުގަ ބާއްވަން އޮތަކަސް އަހަންނަކަށް ނޭނގޭނު. ދެން އަޅާ ނުލާ. އަހަރެން ދެން ދަނީ. ނުހާއެއްކޮށް އަހަރެން މިތާ ހުރެގެން ނުވެސް ނިދޭނެ. ދެން ބޭބީ ދަނީ އިނގޭ. ވަރަށް ލޯބިވޭ. ދެން ދަނީ. އޯކޭ ލޯބި، ދެން ދޭ. ސަމާ، ހާދަ ހެނދުނަކާ ތިއައީ؟ އާ، މީ ދައްތަގެ ކޮއްކޮ ސްކޫލަށް ލާފަ ދަމުން ހިތަށް އެރީ ނުހާގެ ހާލު ބަލާލާފައޭ ދެން ދާނީ. އިނގޭވިއްޔާ ހޭލާ ހުންނާނެކަން. މީ ކޮން ފޮތިތަކެއް؟ މީ މަންމަގެ ފޮތިތަކެއް. މަންމަ ބުނެގެން ހެދުމެއް ފަހާލަން މިއުޅެނީ. ރީތިތަ މި ފޮތި؟ އާ، ވަރަށް ރީތި. ނުހާ މަންމައަށް ވެސް އިނގޭވިއްޔާ ރީތި ފޮތި ފާހަގަ ކުރަން. ނުހާ ވާނެ އަހަރެންގެ ވެޑިން ޑްރެސް ފަހާދޭން. މައްސަލައެއް ނެތް. އެ ދުވަހަކުން އެހެން އެކަކަށް ފަހާ ނުދިނަސް ސަމާއަށް ފަހާދޭނެ. ދެން ދަނީ އިނގޭ. އާ. މަންމައަށް ސަލާމް ބުނެއްޗޭ. އޭ، ބަލާ ތެޔޮ ކަމެއް. ނުހާ، މަޑުކޮށްބެ. އަހަރެން ބޭނުން ވާހަކައެއް ދައްކާލަން. އޭ، އޭނަޔާ ނުބެހޭ. ފަލާއަށް ތިކަންތައް އެނގިއްޖިއްޔާ ވަރަށް ގޯސްވާނެ. އައްދޭ، އޭނައަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ނުހާއަކީ އަދި އޭނަގެ އަންހެނުންވެސް ނޫނެއްނު. އިންނަން ނިންމާފައިކަން އެކަނި އަދި ރަނެއްވެސް ނުކިޔާ. ވީއިރު އަހަރެން އޭނަޔާ ވާހަކަދެއްކުމަކީ މައްސަލައެއްތަ؟ އަސްލު އަހަންނަސް ވަރަށް ރީއްޗޭ އޭނަ. ޕްލީޒް، މަޑުކޮށްބެ. ކިހާ ދެރަކަމެއް ދެން ތީ؟ އަހަރެން އަނގައިން ނުބުނީމަ އޭގެ މާނައަކީ އަހަރެން ނާފިއުއާ ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނެތޭ. އެވަރު ނުވިސްނޭ ކުޑަކުއްޖެއްތަ ތީ؟ އަހަރެން ނާފިއުއާ ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނެތޭ. އަހަރެން މީ ފަލާގެ މީހެއް. އޯކޭތަ؟ ކޮންތާކަށް ދަނީ؟ މަޑުކޮށް. ކިހިނެއް ވެގެން ތި އުޅެނީ؟ މިނޫން ކަމެއް ނުފެނުނީތަ ކުރަން؟ އަހަރެން މިހިރީ ބަލާހަރެކޭ ތި ކުރާ ހުރިހާ ކަމެއް. ކިހިނެއް ހަދާނީ؟ ކިހިނެއް ހެދޭނީ؟ ދަތް އަޅާ ކުއްތާއަކަށް ވައްވަކެއް ނުޖެއްސޭނެ. އޯކޭ؟ މިއޮތީ ދަތް އަޅާފަ. އޯކޭ ވެއްޖެތަ މިހާރު؟ ދެންވެސް ކިޔާ މަގުމަތިން އަންހެން ކުދިންނާ ނުފޮރޭތި. ފަލާ! މީހަކު އަނގައިން އެއްޗެކޭ ބުންޏަސް ތިވަރު ވާކަށް ނުވާނެ. ހާދަ ހިތްހަމަ ނުޖެހިފަ ދަރިފުޅާ ތިހިރީ. އަނެއްކާ ކިހިނެއް ވީތަ؟ މަންމާ، ފަލާ ގެންގޮއްސި ފުލުސް އޮފީހަށް. އެ؟ ގެންދިޔައީ؟ އެ ކީއްވެގެން ގެންދިޔައީ؟ މަންމައަކަށް ހިއެއްނުވޭ މީހަކު ތަނެއްގަ ހުއްޓާ ހަމަ ގެންދާނެ ހެނެއް. އަހަރެން މަގުމަތިން އަންނަނިކޮށް، ނާފިއު ކޮންމެސް އެއްޗެކޭ ބުނީމަ ފަލާ ރުޅިއައިސްގެން އޭނަ ގައިގަ ޖެހީ. ދެން އެކަންތައް ބޮޑު މާރާމާރީއަކަށްވި. އަހަރެން މިހުންނަނީ ވަރަށް ދެރަވެފަ ރުޅިވެސް އައިއްސަ. އަހަރެން ބުނިން ފަލާ ގާތު ނުޖަހާށޭ. ނާފިއުވެސް ކީ އެއްޗަކީ އަނގައިން ނޫންހޭ. އަނގައިން ކޮންމެ އެއްޗެކޭ ކިޔަސް އަހަންނަކަށް އަނިޔާ ނުވާން ނޫންހޭ. އެކަމަކުވެސް. ދަރިފުޅާ، ދެން އަޅާ ނުލާ. އެހާ ރުޅިގަދަ މީހުންނާ އެއްކޮށް ދިރިއެއް ނޫޅެވޭނެ. އަދި ތިއުޅެނީ ރައްޓެހިވެގެން. ދެން އަދި މީހަކު ދަރިފުޅާ ދިމާ އެއްޗެކޭ ބުންޏަކަސް، ފަލާވެސް ނުވާނެ ކަންނޭނގެ އެވަރު ވާކަށެއް. ހަމަޖެހޭ މީހުން އެހެން އުޅޭތަ؟ މަންމާ، އެކަމް އަހަރެން ފަލާ ދެކެ ހާދަ ލޯބިވެޔޭ. ދެން އަހަންނަކަށް ނޭނގެ އެމީހުން ފަލާއަށް ހަދާނެ ގޮތެއްވެސް. އަހަރެން މިހުންނަނީ ވަރަށް ކަންބޮޑުވެފަ. ދެން ދެރަ ނުވޭ. އިރާދަ ކުރެއްވީތީ ދަރިފުޅު ދެރަ ގޮތެއް ނުވާނެ. ދެން އެކަމާ ނުވިސްނާ. ދެން ހިނގާ ކާން. މިރޭ ކާހިތެއް ނެތް މަންމާ. ނުހާ ނިދަނީތަ؟ މީހުން ބުނެއެއްނު، ތިވަރަށް ނިދަންޏާމު އުމުރު ކުރުވާނޭ. ދެން ތެދުވޭ. ތެދުވާ ހިތެއް ނެތް. މިހާ ރަނގަޅީވެސް އުމުރު ކުރުވީ. މިހާރު އަހަރެން މިހުންނަނީ ވަރަށް ދެރަވެފަ ފަލާ ގެންދިޔަ. ދެން ނޭނގެ އޭނައަށް ވާނެ ގޮތެއްވެސް. ނުހާ، ތިހެން ބުނަން ހެޔޮ ނުވާނެ. ދިރިއުޅުމުގަ ހަމަ ކަމެއް ދިމާވާއިރަކަށް މާޔޫސްވާކަށް ނުވާނެ. އެއްވެސް މީހަކަށް ނޭނގޭނެ މާދަމާ ކަންތައްތައް ވާނެ ގޮތެއް. ކަމެއް ވާއިރަށް ނުކައި ނުބޮއެ އޮންނާކަށް ނުވާނެ. އެއިރުން ހަމަ ގެއްލުން ވާނީ ހަމަ ނުހާޔަކަށްނު. އަހަރެން ލޯބިވާ މީހަކަށް އެހެން ވުމުން އަހަރެން ވެސް ދެރަވާނެއްނު. ދެރަވިޔަކަސް ކުރެވޭނެ ކަމެއް ނޯންނާނެއްނު. މިއަދު ތަންކޮޅެއް ކުރިން އެގެއަށް ދިޔަ. ފަލާގެ މަންމަ ބުނި ހުކުން އިއްވަން މާލެ ގެންދާ ވާހަކަ. އެމީހުން ވާހަކަ ދެއްކި ގޮތުން އެހާ އަވަހަށް ފަލާ ސަލާމަތްވާނެހެންނެއް ހީއެއް ނުވޭ. ހީވަނީ ދެތިން އަހަރު ވާނެހެން. ދެން ކިހިނެއްތަ އަހަރެން މި ދުނިޔޭގަ އުޅޭނީ؟ އަހަރެން ހާދަ ފޮނި އުއްމީދުތަކެއް ކުރީމޭ ފަލާއެކީ ބާއްޖަވެރި ހަޔާތެއް ވޭތުކުރަން. އެކަމަކު. ދިރިއުޅުމުގަ އުއްމީދު ކުރާ ބައެއް ކަންތައްތައް ނުވާނެކަން ނުހާވެސް ގަބޫލު ކުރަން ޖެހޭނެއެއްނު. ދެން ތެދުވޭ. ހިނގާބަލަ ގައިދޮވެލައިގެން ހިނގާލަން ދާން. އޭރުން ނުހާވެސް ހަމަޔަކަށް އެޅިދާނެ. ދެން މިހާރަކު ނޫން. ފަހުން ދާނީ. މިހާރު އަހަރެން ބޭނުމީ އެކަނި ވަގުތުކޮޅެއް ހޭދަކޮށްލަން. ދެން ހިނގާ. އާދޭ ދާން. ހަލޯ. ނުހާ ނިދަނީތަ؟ އަހަރެން މި ނިދަނީތޯ ބަލަން ހާނިމް ތީ ކާކު؟ ނުހާ ގަބޫލު ނުކުރިޔަސް އަހަންނަކީ ނުހާއަށް ވަރަށް ހެޔޮއެދޭ މީހެއް. އެހެންވެ މި ގުޅީވެސް. އަސްލު އަހަރެންވެސް ވަރަށް ދެރަވޭ އެކަން އެހެންވީމަ. އެކަމަކު އެކަމުގަވެސް އަހަންނަށް ވެސް ވަކި ކުރެވޭނެ ކަމެއް ނެތް. ތީ ހުރިހާ ފިރިހެނުންގެ ވެސް ވައްތަރު. އަންހެން ކުއްޖަކު ހާލުގަ ޖެހުމުން ވަރަށް އަވަހަށް ގުޅާނެ. ދެން ދައްކާނީ މޮޅު ވާހަކަ. ހުރިހާ ފިރިހެނުންނަށް ވެސް ހީވަނީ އަންހެން ކުއްޖަކު މާޔޫސްވެފަ ހުއްޓާ ގުޅާފަ، ހަމްދަރްދީވެލާފަ ވާހަކަ ދެއްކީމަ ހުރިހާ ކަމެއް ކުރަން ވަރަށް ފަސޭހަވާނޭ. ތި ހުރިހާ ފިރިހެނުންނަށް ވެސް އިނގޭނެ މޮޅު ގޭމް ޖައްސަން. ނުހާ އެކަމަކު މިފަހަރު އަހަންނާ ދޭތެރޭ ގޯސްކޮށް ތި ވިސްނީ. ދުވަހަކުވެސް އަހަރެން ނުހާ ގާތުގަ ލޯބީގެ ގޭމެއް ޖެއްސިންތަ؟ ނުހާ ދުވަހަކުވެސް އަޑުއެހިންތަ އަހަންނެކޭ މިރަށުތެރޭ އެއްވެސް ކަހަލަ ވާހަކައެއް ދެއްކި އަޑު؟ ނީވޭނެ. ދުވަހަކުވެސް ނީވޭނެ. އަސްލު އަހަންނަކީ ވަރަށް ސާދާ ސީދާ ދިރިއުޅުމަކަށް ވިސްނާ މީހެއް. ނުހާއަށް ހަމަ ރަނގަޅަށް އިނގޭނެ އަހަރެން މަސައްކަތްކޮށްފިއްޔާ ބޭނުން އަންހެން ކުއްޖަކު އަހަންނަށް ލިބިދާނެކަން. އެއީ އެކަމަކު އަހަރެން ބޭނުން ގޮތެއް ނޫން. އެހެންވެގެން މި ވާހަކަ މި ދައްކަނީ. ހާނިމަށް ހަމަ ރަނގަޅަށް އެނގެއެއްނު އަހަރެން ފަލާއާ ރައްޓެހިވެގެން އުޅޭކަން. ދެން؟ މިއަދަކު ފަލާ ނެތެއްނު މިރަށަކު. އެހެންވީމަ، އަހަރެން ބޭނުން ނުހާއަށް އެހީތެރިވާން. އެއީ އަސްލު އަހަރެންގެ މަގްސަދަކީ. ތަންކޮޅެއް ސާފުކޮށް ބުނަން ވީނުން ތިބުނަން އުޅޭ އެއްޗެއް. ބުނަންވީތަ ހަމަ؟ ބުނީމަ ދޯ އެނގޭނީ. އެއްވެސް މީހެއްގެ ހިތުގަ ހުންނަ އެއްޗެއް ހާމަ ނުކުރާ ހިނދަކު އަނެއް މީހަކަށް ނޭނގޭނެ. އެވަރުވެސް ނުވިސްނޭ ކުޑަކުއްޖެއްތަ ތީ؟ އަސްލު އަހަރެން ބޭނުން ނުހާއާ ވަކިން ބައްދަލުކޮށް ވާހަކަ ދައްކާލަން. އަހަރެން ނުހާ ކައިރި ދައްކަން ހުރި ވަރަށް ބައިވަރު ވާހަކަ އެބަހުރި. ދެން ތިހާ ބައިވަރު ވާހަކަ ހުރިއްޔާ ތަންކޮޅެއް ފަހުން ބައްދަލުވެވިދާނެ. މިހާރު ވަރަށް ނިދިއައިސް. ދެން ނިދަން މިއުޅެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެކަމަކު ބުނަން. ރަނގަޅަށް ކައިގެން ނިދައްޗޭ. ތިން އެހާ ބައިވަރު ކަންތަކާ ނުވިސްނާތި. ތި އުމުރުގެ ކަންތަކާ މާ ފުންކޮށް ވިސްނަން ފަށައިފިއްޔާ މުސްތަގުބަލުގަ ޑިޕްރެޝަންގެ މައްސަލަތަކާ ދިމާވާނެ. ނުހާއަށް އެކަހަލަ އެއްވެސް ކަމެއް ވާކަށް އަހަރެން ބޭނުމެއް ނޫން. ސަމާ، ތަންކޮޅެއް ކުރިން ރެއަކު އެއްކަލަ ހާނިމް ގުޅައިފި. ވަރަށް ވާހަކަ ދެއްކި. ވަރަށް ރީތިކޮށް ވާހަކަ ދެއްކީ ވެސް. ބުނި ވަރަށް ބައްދަލުކޮށްލަން ބޭނުމޭ. ދެން ކިހިނެއް އަހަރެން ހަދާނީ؟ ތިކަމެއް ގޮތެއް ނިންމާނީ ހަމަ ނުހާ. އަހަންނަށް އިނގޭ ކަމަކީ ހާނިމަކީ ގޯސް މީހެއް ނޫންކަން. އަނެއްކާ އެއީ މިރަށުގެ ގަދަރުވެރި އާއިލާއެއްގެ ކުއްޖެއް. އޭނައާ އިންނަން ކިތަންމެ އަންހެން ކުދިންނެއް ތިބޭނެއެއްނު. އެކަން ނުހާވެސް ގަބޫލު ކުރަން ޖެހޭނެއެއްނު. ތިކަން އަހަންނަށްވެސް އިނގޭ. އެހެންވެ ސަމާ ގާތުގަވެސް މިވާހަކަ މި ދެއްކީ. ކަމަކު އެއްނޫންތަ ރައްޓެހިން ތިބެނީ؟ ދެން ހިޔާލެއް ދީބަލަ. ނަސީބު އަތުގަ ހިފުމުން އެޔަށް ފިލަން ދުވާނީ މޮޔައެއް. ނަސީބަކީ ގިނަ ގިނައިން އަޔަސް އަތުގަ ހިފާނެ އެއްޗެއް ނޫން. ދިރިއުޅުމުގެ ފުރުސަތުގެ ބޭނުން ކުރަން ނޭނގިއްޖެޔާ ފަހުން މުޅި އުމުރަށް ހިތާމަ ކުރަން ޖެހިދާނެ. ތިބުނީ ކީކޭ؟ ތަންކޮޅެއް ސާފުކޮށް ބުނެބަލަ. ތިހާ ފަށުވިކޮށް ބުނީމަ އަހަންނަކަށް އަދި ނުވިސްނޭ. މިބުނީ ގޮސް ބައްދަލު ކުރާށޭ. އެ ވެދާނެ ހަމަ ނުހާގެ ނަސީބު ކަމަށްވެސް. އަހަންނަށް އެކަހަލަ ފުރުސަތެއް ލިބިއްޖެޔާ އަހަރެން ދޫކޮށެއް ނުލާނަން. އެކަމް ތީ ނުހާގެ ދިރިއުޅުން. އެންމެ ފަހުގެ ނިންމުން ނިންމާނީ ހަމަ ނުހާ. ސަމާވެސް ތިބުނީ ދޮގެއްނު. ފަލާ ދިޔަފަހުން މިހާރު ދުވަސްތަކެއް ވެއްޖެ.